หรืออย่างน้อยที่สุดก็ยังไม่เป็นพระอรหันต์ก็แล้วกัน แต่ท่านก็สามารถเป็นแบบฉบับในการดำเนินชีวิต ในการศึกษา ในการปฏิบัติธรรม อย่างยกตัวอย่างพระราหุล ซึ่งถ้าเรามองดูถึงโครงสร้างหลักของราชวงศ์สักยะเนี่ย จะมากโดยมานะ คือความถือตัวนี่จัด แล้วก็ดูถูกดูหมิ่นคนอื่น ว่าไม่มีเกียรติ ไม่มีศักดิ์ศรี ไม่มีชาติชั้นวรรณะที่จะเสมอกับตนเอง แต่ว่าพระราหุลเวลาท่านออกบวช ท่านกลับอ่อนน้อมถ่อมตนยิ่งจนไม่มีเค้า ไม่มีร่องรอยของความเป็นขัตติยมานะอยู่เลย คือแสดงว่ากิเลสของท่านนั้นลดน้อยเบาบางลงไปมาก ปฏิปทาที่น่าศึกษาก็คือ ความเป็นคนอ่อนน้อม ยอมประพฤติปฏิบัติตามกฎเกณฑ์หลักการต่างๆ คือตอนท่านบวชมาเนี่ย ตอนนั้นมันมีวินัยห้ามพระนอนร่วมกับอนุปสัมบัน ร่วมในที่มุงที่บังอันเดียวกันนั่นนะ สามเณรก็เป็นอนุปสัมบันด้วย พระก็เลยไม่ให้สามเณรนอนอยู่ด้วย ท่านไม่รู้จะไปนอนที่ไหน ท่านก็ไปนอนอยู่ที่เวชกุฎี ก็คือห้องส้วมนะ ของพระพุทธเจ้า ตกแต่เช้ามืดพระพุทธเจ้าก็เสด็จไป แต่ว่าหลักการในการจะเข้าห้องน้ำเนี่ย พระราหุลก็กระแอมตอบ พุทธเจ้าก็ซักถามว่าใครอยู่ข้างใน ท่านก็กราบทูลให้ทรงทราบ คือปกติพระวัจกุฎีของพระพุทธเจ้าเนี่ย ก็ไม่มีใครไปใช้ร่วมอะนะ แต่ว่าพระราหุลเนี่ยไม่ได้เข้าไปใช้นะ ท่านเข้าไปนอน ก็เลย พุทธเจ้าต้องเรียกออกมาสอบถามทราบความแล้วก็ต้องประชุมพระสงฆ์ เพื่อชี้แจงให้เกิดความเข้าใจ ซักถามว่าใครรู้ไหมว่าราหุลนอนที่ไหนเมื่อคืนเนี่ย ไม่มีใครรู้ พระเจ้าก็รับสั่งเล่าให้ฟัง ว่าต่อไปถ้าไม่ดูแลเอาใจใส่เนี่ย กุลบุตรเล็กๆ อย่างเงี้ยเข้ามาบวชเนี่ย จะถูกทอดทิ้ง จะลำบาก แล้วในสุดก็มีพุทธานุญาตพิเศษให้ภิกษุนอนร่วมกับอนุปสัมบันได้ไม่เกิน 3 คืน แต่ถ้ายังไม่มีที่นอนอย่างอื่นก็นอนอยู่ต่อกันไปได้ แต่มีข้อแม้นะว่าคนหนึ่งต้องลุกขึ้นออกไปอยู่ข้างนอกเสีย ตอนใกล้รุ่งอะ แล้วก็มานับหนึ่งกันใหม่ พอถึงคืนที่สาม องค์หนึ่งก็ออกไปอยู่ข้างนอกเสียอีก หรือว่าไม่นอนเลยนะ ก็คือนั่งกันเสีย ก็ถือว่านับหนึ่งกันใหม่ได้ เป็นอุบายวิธีผ่อนปรน เพราะตรงนี้ไม่ใช่เรื่องบาปเรื่องบุญอะไรนะ มันเป็นเรื่องจารีตที่จะต้องยึดถือประพฤติปฏิบัติเท่านั้นเอง พระราหุลนั้นมีคุณสมบัติพิเศษอีกประการหนึ่งที่น่าศึกษา คือท่านเป็นคนใฝ่ในการศึกษามาก ตื่นเช้าขึ้นมาถึงนี่ท่านจะกอบทรายขึ้นมาแล้วอธิษฐานโปรยลงไป บอกวันเนี้ยขอให้ท่านได้รับโอวาทคำสั่งสอนจากพระพุทธเจ้า พระสารีบุตร พระภิกษุสงฆ์ทั้งหลายเนี่ย เท่ากับเมล็ดทราย หมายความว่าใครสอนยังไง ท่านก็พร้อมที่จะฟัง แล้วก็ฟังด้วยความเคารพ เรียนด้วยความเคารพ คิดด้วยความเคารพ คือในแง่ของความเป็นจริงการศึกษาเรียนรู้ของคนเรานะ ถ้าเราคิดเป็นเนี่ย ไม่ค่อยแปลกอะไรอะ ก็สอนเรื่องอะไรก็ได้ แต่เรามีวิธีการในการคิด วิธีการในการมอง วิธีการในการแสวงหาประโยชน์จากสิ่งที่ท่านพูด ที่ท่านแสดง คนที่ใคร่ต่อการศึกษาในลักษณะนี้ พระพุทธเจ้าก็สอนท่านเรื่อยๆ คิดว่าตรงเนี้ยเรามันเป็นแนวในการปฏิบัติได้ คือหนึ่งก็คือสัมมาคารวะ เวลานี้เราก็ห่างเหินกั๋น ในเรื่องสัมมาคารวะ 0 เมกะเฮิรตซ์ ออกกระจายเสียง ณ วัดบุญญาวาสวิหาร พระอารามหลวง ในขณะนี้เสียงตี้ต้านได้ฮับฟัง คือเสียงของพระอาจ๋ารย์เสน่ห์กาหลง บ่าย 3 โมงวันศุกร์ เฮาจะได้มาสนุกสนานกับธรรมะ ฟังบ่ก้าย ฟังไปได้สาระ ก็คือพระอาจ๋ารย์เสน่ห์กาหลงเนาะ อี่ป้ออี่แม่ เฮามาฟังกั๋นในขณะนี้ อาจจะมีเสียงรบกวนหรือเสียงซ้อนเข้ามา พอดีศาลาเปิ้นเยียะก๋านตังนอกเนาะ อี่ป้ออี่แม่เนาะ ศาลาเปิ้นมาเยียะก๋าน เปิ้นเปิดเพลง เดี๋ยวก็มีเสียงสว่าน เดี๋ยวก็มีเสียงโม่ปูนดุ้มๆ ล่ำๆ ยังบ่ดังมาเป๋นห่าเป๋นห่าเนาะ เอา พอดีไปงานศพมา อี่ป้ออี่แม่ ก่ำลังเข้ามาเถิงวัดนี่ ตะกี้เข้ามารายก๋าน เปิดรอฟังตะกี้แล้วกั๋น พระอาจ๋ารย์มหาสมศักดิ์ตั๊กเข้ามาแหม บางทีมันก็จ้า อี่ป้ออี่แม่นะ บางทีก๋านก็ลิงก์สัญญาณอาจจะจ้า บางทีมันก็หลุด เนี่ย มันก็เป๋นธรรมดา อี่ป้ออี่แม่เนาะ มันจัดอยู่ไก๋ โอ้ วันนี้หนาวเด้อ วันนี้หนาว ใผหนาวก่อจ๊า แปลกเนาะ ตะคืนฝนตก ตังใดฝนตกก่อ วัดอาตมาภาพฝนตกเนาะ เสี้ย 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 ต๋อนประมาณตี 2 สะดุ้งตื่น ตากฝ้ายไว้ ว่าเอามาจ่ายเหมย ว่าขวายมา ลูกงานศพมาก็จะมาอีด นั่นอกขาแตก เปียะหมด ลำจากหลอกฝ้าย เอาไปตากหั้นก่ำได้ ถ้าว่า 2 วัน 3 วัน มีแดดนี่มันงอกแน่ นี่มันฝ้ายงอกมันจุ่มเนาะ อี่ป้ออี่แม่เนาะ เอ้า ธรรมชาติมันก็แปรปรวนต๋ามลำดับ เดี๋ยวก็ฝนตก เดี๋ยวก็หนาว กำเดียวก็ฮ้อน นี่ เนี่ย อากาศ ร่างก๋ายก็ปรับบ่ตัน แล้วก็เป๋นหวัด เป๋นไอ เป๋นไข้ เป๋นเมื่อย พระอาจ๋ารย์เก๋จะเข้ามาได้ มันได้หมดเด้อ โทรมาแต่เจ๊านี่ แต่ว่าไปงานศพตวยกั๋นอยู่ โทรมาแต่เจ๊า โอ้ เสียงบ่มีนะ เสียงยังจั่วฮ้องนี่ ตด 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 เอาแล้ว เป๋นหวัดวันนั้นนี่ เพราะวัดเปิ้นมีเณรโล เณรไปโรงเรียนมาเป๋นไข้หวัดสายพันธุ์เอ ไปนั่งใก้กั๋นจ๊ะเนาะ อยู่วัดเดียวกั๋น ฉันข้าวตวยกั๋น ติดมาแหมรอบสอง นั่น ซ้ำใก้ก๋านใก้งานนี่ ใผจะไปลืมเนาะ อี่ป้ออี่แม่เนาะ ตั้งธรรมหลวงของ มจร เฮาก็จะได้ไปปะไปปบกั๋น ในวันตี้ 27 เนาะ อี่ป้ออี่แม่ 26 เนาะ วันตี้ 26 เฮาก็จะได้ฟังเทศน์มหาชาตินะ ภายในเดือนเนี่ยเนาะ ก็ฝากประชาสัมพันธ์ตวยเนาะ วันตี้ 24 ธันวา 2568 นะ อาราธนาอุปคุต เหมือนตี้เฮาทำกั๋นตลอดตลอด วันตี้ 25 ก็ฟังธรรมอานิสงส์เวสสันดร มาลัยเก๊า มาลัยป๋าย ตัสสะปอน หิมปันตนขันธ์ อย่างหมู่เนี่ย เนี่ยก่อนเน่อ สาธุ ยายแก้ว โอ้ วันนี้หนาว อี่แม่บ่อาบน้ำแล้วเนาะ โอ้ อาจ๋ารย์ ถ้าบ่อาบนี่หนาวแน่ วันนี้ต้องอาบละ มันหนาวแต่ไหนแม่ มันเย็น มันเย็น มันชื้น จะได้ฮู้ เย็น โอ้ย แม่ว่าบ่ไหว บ่ไหว วันนี้ต้องอาบน้ำ อาบน้ำอุ่น แต่โตกะตะวาเนาะ ลุกมาแต่เจ๊า โอ้ เกี่ยวจั่วหน่อง ธรรมโมใหญ่ วันนี้เกี่ยวบ่เป๋นกำเตี้ย ตะโตป้อมป๊อกล็อกหน่อง เจ็บฮ้อยตำเดียวนี่ อี่แม่นี่มันเด้อ โอ้ ถ้ามันเจ็บฮ้อยนะอี่แม่เนาะ มันเจ็บฮ้อยนะ จับจังเจียเข้าไปให้แตกเด้อ ตะโต ตะโต กะเกิดแนวนี้บ่เป๋นกำเตี้ย เกี่ยวๆ นี่นะ หมอกเป๋นเน็ตนี่เป๋นอยู่ โอ้ย แม่มันขนาดเลย สุมาเต๊อะ ตื่นมาแล้วมันหนาวเนาะ งอมเอาสุมาเอาตี๋นเอาผ้าห่มเหียก่อนนี่นะ เฮาจะลุกนี่นะ ตะโต เงากำเดียว เอาตะโตป้อมป๊อกล็อก ไอ้ เนี่ยจะได้นะ ไปอีกติดกะล็อกน่องอะนะ โอ้โห เหียมันคายมาเจ็บอยู่ฮ้อยแม่ มันเจ็บฮ้อยอยู่เนาะ น่ากะ เจ็บฮ้อยอยู่หั้นอยู่ โอ้ย แม่ น่ากะ เจ็บฮ้อยแตกอะ แต่กะ ไปจูงศพตะกี้เฮาสีตึงให้อะ ตุ๊ลุง ตะโต จะมันเย็น วันนี้บ่ไหวเลย วันนี้หนาว อาบน้ำเลยอีหนอ นั่นน่ะ นี่ถ้าแล้วนี่ก็จะพุ่มพร่ำเหมือนกั๋นน่ะ นี่ตึ้มล้อละ แต่กะ แม่ลุกกว่านี้เน่อ สาธุ สาธุ โยมแม่ยายแก้วเน่อ เจ้า เป๋นก๋ำลังใจ๋เน่อ สาธุเน่อ โยมยายแก้วเนาะ โอ้ย น่ะ คนเฒ่ากับหนาวนี่นะ เกี่ยวเนี่ย น่ะ เปิ้งตี้เขาไปดิกน้ำดิกหนองหาป๋าหน้าหนาว สุมาเต๊อะ น้ำเปียงต๋าตี๋นเนี่ย เปียงหนองมันจะลังดิกๆ ต๋ายเนาะ บางคนเกี่ยวจัวนาเขามุบจุ่มลงปู๊น เต้าอึกอักอึกอักต๋าย บ่ได้บอกปี้บอกน้อง ย้อนจะเอี้ยนี่ เกี่ยว เกิดอย่างนี้ก็เป๋นกำเตื้อ เปิ้นว่าเกี่ยวก็ว่าเกี่ยว เฮาก็หัน เฮาเป๋นคนเตียวเนาะ บ่ล่ำเป๋น ถ้ามันถ้าจะหนาวเนาะ จัวเขากำเดียวอะ ปอมปอกล็อก ฮัดไหนก็ได้ บีบไหนก็ได้ มันตึมส่วง ถ้าเราจ๋ำเป๋นได้ยืนก็อดใจ๋ยั้นเขี้ยวยืนเปิ้นน่ะก็ ก็น่ะก็ไม้ยั่วๆ อันเก่า แต่ก็เจ็บฮอยอยู่ อ้าว วันตี้ 26 อี่ป้ออี่แม่เด้อ ไปลืมกั๋นเน้อ ตี้ 25 26 26 นี่ นักเตศน์หลายต๋นอยู่เน้อ อาตมาภาพนี่ครับ ตุ๊ปี้เก๋จะได้สองธรรมาสน์ ได้เปิ้นก็เอาไปเปาะกั๋นนะฮะ มันได้เปิ้นก็เอาไปเปาะกั๋นนะ ปะตึ้มหื้อเตศน์ต๋นเดียว จะได้เตศน์นครกั๋นกับปู๊นเน้อ 16 นาฬิกา อาจจะ 17 ปู๊น อาจจะค่ำปู๊นน่ะ อ้าว ก็ฝากบุญไว้กับอี่ป้ออี่แม่เน้อ เฮาจะได้ปะปบกั๋นเนาะ แล้วก็วันตี้ 27 ก็จะไปเตศน์สองธรรมาสน์เหมือนกั๋น ตี้โรงเรียนเกาะคาเน้อ โรงเรียนเกาะคา ตุ๊ปี้เก๋เหมือนกั๋น ฝากประชาสัมพันธ์ไว้ แล้วก็ตี้ไหนฮู้แหมนะ จดไว้นี่หลายตี้หลายตางเนาะ ก๋านงานมันก็นัก อี่ป้ออี่แม่ ช่วงนี้มันออกแล้งโลก มันก็ย่อมมีก๋านมีงาน วันตี้ 19 ไปเตศน์สมุนียคาถาวัดประตู๋ต้นผึ้ง อำเภอเมือง วันตี้ 20 จะไปงานปอยหลวงวัดชมพูหลวง วันตี้ 22 ทำบุญ 100 วันบ้านนี้เหมือนเก่า เนาะ 25 26 วันคริสต์มาสโล วัน 24 25 เนาะ 26 เตศน์ มจร 27 เตศน์เกาะคา วันสิ้นปี๋ไปเตศน์ปู๊น วัดขวางกอม ไปเตศน์ตุ๊ปี้เก๋เหมือนกั๋น อันเนี้ยเอาสาระธรรมไปบอกไปกล่าวอี่ป้ออี่แม่ เฮาก็จะได้จ๋ำรงพุทธศาสนากั๋นไปเนาะ จ๋ำรงพุทธศาสนากั๋นไป อยู่กั๋นไป ฟังกั๋นไป บุญใดกุศลใดตี้อี่ป้ออี่แม่ได้ฟัง ได้ฮู้ ได้หัน เฮาก็จะมีความเป๋นผู้ตี้มีความเลื่อมใสตี้บ่ผ่อนคลาย ตี้บ่มีก๋านเสื่อมศรัทธาจากหัวใจ๋ เนี่ยก็จะเป๋นก๋านฟังในสิ่งตี้ดีเนาะ อี่ป้ออี่แม่เนาะ วันนี้ธรรมะสาระ พระอาจ๋ารย์จะเอาอะหยังมาอู้จาหาอีโล อ๋อ อาจ๋ารย์จะเอาหยังมาอู้จาหา ตะวานี่เอาลงติ๊กต็อก เอาลงติ๊กต็อก ละอ่อนเขามาวานว่า อันพระอาจ๋ารย์ลองเขียนข่าว อันลาเปิ้นลอ อี้นะ เขียนข่าวลา อันลาอันนี้นะ ลาเปิ้นว่า ไปงานศพงานสางมันได้หยังพ่อง อี้นะ ลา มันได้หยังพ่อง อานิสงส์ก๋านงานศพงานสางได้หยังพ่อง ก็เขียนละอ่อนเอาไปทำอะหยังเขาเอาไปหยัง เอาไปใส่เอฟเฟกต์ใส่หยัง โอ้ ก็คนก็เข้ามาผ่อจะเป๋นแสนก็ฮะ ก็ถ้าจะม่วนเขา อ่ะ วันนี้จะเอาว่าหื้ออี่ป้ออี่แม่ฟังหื้อก่อนเนาะ กั๋วจะได้สาระ เพราะว่าเฮาเขียนมันละก็เสียดายมันเนี่ยนะ ได้ยินก่าในโซเชียล อย่างอี่ป้ออี่แม่คนเฒ่านี่ตี้เปิ้นบ่จ้างโซเชียลก็บ่ได้ยินละ บ่ได้ฟังละ เนี่ย บ่ได้ยินบ่ได้ฟัง วันนั้น วันตี้ 5 น่ะ ตี้ว่าเข้าชั่วโมงแรกละ ชั่วโมงสองจะเข้าแตนตุ๊ปี้เก๋น่ะ เอาไปเอามาเป๋นน่ะ เข้าแตนแต่เป๋นตุ๊ปี้เก๋ไปก็อัดเทปส่ง เฮาก็อู้คนเดียวแอบเป๋นชั่วโมงนะ ใค่หัวตั๋วเก่าไปนั่งฟัง เอิ้นนั่น ก๋านจ้อยพระคุณป้อหื้อฟังจัดม่วนเป๋นว่าเสียงตุ๊ปี้เก๋ไปเหีย เดี๋ยวก่อนเน่อ เซาะหาข่าวอันนั้นก่อน เออ ข่าวลาอาลัยอีจ๊ะ ข่าวลาอาลัย อันนี้เขียนได้หื้อละอ่อนเขามาถาม ก็เลยเขียนไว้ อันนี้เป๋นซอฟต์ออร์เดอร์เนาะ อี่ป้ออี่แม่เนาะ ฟัง อันนี้ฟังไว้มันได้นะ ฟัง เออ มันแต๊ก่อ อย่างนี้คือข่าวลาอาลัย บทประพันธ์เสน่ห์กาหลง ละอ่อนในอันคนปู๊นนะ อำเภอ จังหวัดเชียงใหม่ คนอำเภอ ไปตางเทพเสด็จ ไปตางบ้านโยมแม่หยังก่อน่ะ ตี้โยมแม่มันโทรมาวันนั้นนะ ไอ้ลาน่ะมันเอาไปเยียะเป๋นสเตทเมนต์ เสียงหยังก็จัดม่วนน่ะ นี่ ดู เสียงปกๆ ปักๆ นี่มันจะอาตมาภาพเน่อ อี่แม่เน่อ ชราเน่อ ดู สายไม้หันโป่งๆ นะ อันนี้ข่าวลาอาลัย ฟังเน่อ โอยอนิจจัง กัมมังมิ่งมิตร ปิดฉากชีวิต จบอวสาน ลับไปครั้งนี้ บ่ได้หันกั๋น แสนจะบันวงวานร่ำไห้ เพราะกรรมมาเถิง อยู่ตึงบ่ได้ จ๋ำเป๋นลาไปผากย้าย เหลือแต่สังขาร วิญญาณเคลื่อนคลายกลับมาบ่ได้ กายาลาจากครั้งนี้ มีแต่น้ำต๋าเวทนาไหลใจ๋ห้อย นอนในโลงทองหีบน่องน้อยๆ บ่ไหวฟื้นคิงนิ่งพัก ขอลาแล้วเน่อ เขตห้องสำนัก คนฮักร่วมข้างเดิมที อยู่ตวยกั๋นมาหลายขวบหลายปี๋ เหลือแต่ความดีละไว้ต่างหน้า ขอลาแล้วหนอ ตังเสื้อและผ้า ลาเอาลาอาเปื้อนฮัก ลาเกิบสุบตี๋น ของกิ๋นเกยมัก ตี้พักเขตบ้านเฮือนจาน จบฉากชีวิต ปิดอวสานจากชั่วนิรันดร์ ปี้น้องไก๋ๆ ลาป่องประตู๋ ตึงอยู่บ่ได้ ลาก้อมคันไดสีเก๊า ลาหมอนนอนนูน คืนวันค่ำเจ๊า หม้อนึ่งไหเข้าขอลา โคกสากปากจอน ลาก่อนเต๊อะหนามากเมียง ปู่ย่าสุดสาผ้าม่าน หน้าต่างเจียนผา ขอลาก่อนอั้น เกยเติกตึงวันนั่งเมอะ ขอลาไปเต้าอี้ก่อนเต๊อะ ลาตึงสลากกั๋นอยู่ สบู่แป้งหอม แว่นต๋าก้องหู ลาแผวแชมพู ขันน้ำก๊อกแก้ว ลากำอู้จ๋าปากว่าแจ้วๆ ลาหมาลาแมวเลี้ยงไว้ ลาตังของกิ๋น ลาตังของใจ๊ ลาน้อง ลาอ้ายใจ๊ญิง ขอลาของปลูกพร้อม จะใค่ขาคิง ลาฮอนด้าอิง ลารถถีบเฒ่า รถเครื่องรถยนต์เกยขับออกเข้า ลาบ่ได้เอาทิ้งไว้ ลาแล้วลาจริง ลาครั้งสุดท้าย สังขารม่อนได้จบลงจากลากั๋นแล้ว เหลือแต่เต้าผงก้องก๋องห่มโลง เพลงหมอนส่งข้า เหลือฮูปใบเดียวไว้ดูแตนหน้า โบกมืออำลาจาดนี้ อินโลนะ อี่ป้ออี่แม่นี่ อันนี้เขียนหื้อเขา โอ้ ก็เกิดไปเกิดมาก็เป๋นตี้น้อยใจ๋นะ คนเฮาแม่นก่อ อี่ป้ออี่แม่ อยู่กั๋นมาหยังกั๋นมาเนี่ย ชีวิตคนเฮาไม่มีอะไรจีรังยั่งยืน ไม่มีอะไรจะคงทน แม้แต่สภาพสังขาร ร่างกายว่าเป๋นของเรายังไม่ใช่ของเรา หู ต๋า จมูก ลิ้น ก๋าย ใจ๋ เฮาบังคับมันหื้อมันแก่ได้ก่อ ต๋าเฮาบังคับหื้อมันมัวได้ก่อ บ่ได้ หูเฮาบังคับหื้อมันตึงได้ก่อ เนื้อหนังเฮาบังคับหื้อมันเหี่ยวมันย่นได้ก่อ มีตางใผจะบังคับได้ ดังนั้นไม่ใช่ตัวเรา สร้างความดีไว้เถิด จะเกิดประโยชน์แก่สังคม เนี่ย อย่างอาตมาภาพเสน่ห์กาหลง ขอถวายชีวิตเพื่อพุทธศาสนา อู้ธรรมะหื้ออี่ป้ออี่แม่ได้ฟังอย่างเอี้ย ใผจะฟังได้นักหรือได้น้อยก็อยู่ตี้ส่วนบุคคล เป๋นบทประพันธ์ต่างๆ สอนจิตสอนใจ๋ เฮาฟังไปลึกๆ มันเกิดก๋านปลงสังขาร อี่ป้ออี่แม่ แม่นก่อ มันเป๋นเกิดก๋านปลงเพื่อหื้อจิตใจ๋เฮาเนี่ย บ่วอกแวก บ่ตุ๊กข์หยังกับมันละ เนี่ย โอ้ มีได้ก่อเต้าอั้น อ่ะ อย่างพระอาจ๋ารย์เขียนนี่ก่อ อ้อ เนี่ย ลาหมดเนี่ย ลาสัพพะ ลาเนี่ย วิญญาณเคลื่อนคลาย บ่ได้กลับคืนมาเนี่ย ลาจากครั้งนี้มีแต่น้ำต๋าแสนเวทนาอาลัยใจ๋ห้อย นอนในโลงทองเนี่ย โลงทองน่ะ บ่ใจ้ทองแต๊ แม่นก่อ อี่ป้ออี่แม่ เตวดาเขาติดเหีย เอาแถบทองกาวน่ะเขาใส่เหีย เนี่ย หีบร่องน้อยๆ บ่ไหวฟื้นคิงนิ่งฟัก นอนอ้าปากขบอหลับต๋าอยู่ในหั้น ดู เอาใส่ในตู้แจ้เขากำติ เอาข้าวไปหื้อมันกำลุกมากิ๋น หนาวมันกำเดือด เปิ้นหนาวกั๋นเชียงบ้านเชียงเมือง แซ้มเอาไปใส่ตู้แจ้ก็แซ้มหนาวกว่าเก่า มันก็ตึมเดือด นี่คือหมดสภาพร่างกาย ไม่มีอะไรเหลือ ความเป๋นอนัตตา บ่มีตั๋วต๋นนะ วิญญาณล่องหน ลาลับไป นอนหีบร่องน้อยๆ บ่ไหวฟื้นคิงนิ่งฟัก ลาแล้วเน่อเขตห้องสำนัก คนฮักร่วมข้างเดิมที อยู่ตวยกั๋นมาหลายขวบหลายปี๋ เหลือแต่ความดีละไว้ต่างหน้า เนี่ย อี่ป้ออี่แม่ ความดีเต้าอั้น เฮาจะสร้างความดีจาใดในศาสนา กิ๋นตานหยาดน้ำ อี่ป้ออี่แม่มีบุญใด เฮาก็ก้ำกั๋นไป บ่นักบ่หนา 10 บาท 20 บาท 30 บาท แล้วแต่เจตนา อี่ป้ออี่แม่ถือว่าสละตาน ถือว่าเป๋นบุญ บุญนั้นก็ย้อนจะมาก้ำมาหนุนหื้อตั๋วเฮา บางคนว่า เอ้า จะสร้างนี่หยังความดี สร้างมันหยังบุญ ตานไปตุ๊เจ้าบ่ได้ประโยชน์ เนี่ย คนว่านะไวสู อีโล เออ คนว่านั้นอันใด คนไวปุ้นเสี้ยง เนี่ย ยังผ่อหั้น เนี่ย มันสร้างบุญ พระพุทธองค์ถึงว่าให้ลดละความตระหนี่ในตน อย่าไปเทิดว่า เออ กิ๋นจานนี้กุ้มจานนี้ กุ้มจะกลับมาเกิดแหม เฮาฮู้ได้จาใด อาจจะไปเป๋นหมูเป๋นหมาเป๋นก๋าเป๋นแฮ้ง เป๋นขี้คู่ขี้เดียน เป๋นยำหัวในจิต เพราะว่ามันตกไปลูก อย่างพระพุทธองค์ทรงได้ว่าไว้ มีคนไปฟังธรรม คนเฒ่าไปฟังธรรมด้วยกั๋น ฟัง คนน่ะก็ต่างฟัง คนอื่นน่ะไป แหมคนนั้นไป ปามูลนั่นไป ปามีนั่นก็ไป มูลมึงมาวัดกา เนี่ย ไปกา กูเตี้ยกุ้มแหนมึงมาสักเตื้อ อีหลอ เนี่ยเหรอ กะกูก็ไป ไปหั้นไปนี่ ไปหากิ๋นพ่อง กูมันตั๋วคนเดียว เนี่ย กูมันตั๋วคนเดียว ลูกบ่มี เนี่ย เมียก็ต๋ายละไปเหีย ผัวกูก็ต๋ายละไปเหีย เอ้ กูก็ยังจะดอ หากิ๋นเลี้ยงปากเลี้ยงต๊อง กูจะเอากะบุญหาบไว้ กูก็บ่ได้กิ๋นหยัง อันนี้ใจ๊กำว่ากูมึงสำหรับในตั๋วละครนะ อี่ป้ออี่แม่เน่อ จะไปว่าอาตมาภาพหยาบคายเน่อ นี่อาตมาภาพใจ๊ในหลักกำว่าหื้อเข้าใจ๋ในธรรมะพื้นฐาน ว่าสันเธอ มันก็บ่เปิงเนาะ คนเฒ่ามันอันลูก กูก็ต้องหากิ๋นเลี้ยงปากเลี้ยงต๊อง เออ ก็ดีกา เปิ้นไป เมินๆ เปิ้นไปเตื้อ จิตใจ๋ไปสงบลูก จิตใจ๋ไปสงบ ไหว้พระก็นั่งอยู่นิ่มแต๊ ตั๋วอยู่ตังหลังปามีนะ จิหั้นตังนี้ จิคนนั้นอู้ พอนะ พอ พอหมุนนะ พอหมุน พอ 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 นี่ นับต๋าภาวนา แต่ว่ากูหันไปตั้งจ๋ำอยู่ เอ๊ะ กูหันไปซ่อนอี่หวกอยู่ เอ๊ะ หน้านี่มันให้ข้าวเหลียงปั่นเกลียวแล้วหมด กูหันไปขุดคาบเขียดอยู่ เอ๊ะ ปืดอยู่ ว่าหื้อเปิ้นแล้วก็ตั๋วไปวัดตึงวันตึงวัน ได้ประโยชน์สักอย่าง ไปตำหนิติตอยห้อยข้างเปิ้น ว่าเปิ้นบึนปากบึนคอ เนี่ย จิตใจ๋คนเฮามันเหมือนกั๋นโอ้ ยามเปิ้นสุขก็สุข ยามเปิ้นตุ๊กข์ก็ตุ๊กข์ เพราะว่าอะหยัง เฮาต้องฮู้ฐานะ บางคนเปิ้นไปวัดได้ บางคนไปเหียเลย บางคนไปติ๊กๆ บ่ได้บุญเหียก็มี พระพุทธองค์ได้ชี้แจงว่าจาอั้น ว่านะ สุสสูสัง ลัพภเต ปัญญัง ฟังในสิ่งตี้ดี ย่อมได้สิ่งตี้ดี บางคนฟังยังบ่ได้ประโยชน์หยังเหียเลย เปิ้นน่ะมีคนไปนั่งฟังธรรมตวยกั๋นสามคนสี่คน คนนึ่งก็นั่งฟังได้ใจ๋นิ่ม ฟัง ตั้งใจ๋ ตั้งอก มีใจ๋ศรัทธาปสาทะ เจื้อในธรรมะทุกอย่าง แหมคนกะนั่งฟังกะ ฟัง เอามือเต้ากางเหีย นั่งมอแม่ลูก นั่งปอละแม่ เอามือเต้ากางเหีย นึกสภาพตวย อี่ป้ออี่แม่ หลับต๋ากึ๊ดผ่อ มือเต้ากางตวย ได้ข้าวตอกนะ ได้ข้าวตอกมา แล้วก็ดอกอยู่ในขันเตียวไว้บ่เสี้ยงเนาะ เอาไว้พระเจ้ายังบ่เสี้ยง ก็เก็บดอกมาหักเป๋นกิ่ง หักเป๋นก๋าง เอามาตี๋ เอามาแยง หูก็ฟัง หูก็ฟังนึ่ง เอาดอกมาใส่ มาตี๋ มาแยง มาปึดไปปึดมา อย่าฟัง โอ้ เหียต๋ายไป อี่ป้ออี่แม่ ใจ๋มันติดอยู่กับดอกไม้ ใจ๋มันติดอยู่กับอันน่ะ ต๋ายไปเกิดเป๋นแมงบงอะ ต๋ายไปเกิดเป๋นแมงบง หรือแมงบงอีเลนน่ะ แมงบง ตั๋วเขียวๆ นะ เต้า กั๋วใบ้กั๋วเหง้า อาตมาภาพเป๋นคนกั๋วแมงบงเด้อ บ่ใจ้กั๋วหยัง กั๋วขี้จ๊ะมันอี่แม่ อันตี้ต๋าแว่นๆ นะ ซ้ำหาย ตะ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 ตื้อ ตี๋นเหนียวๆ นั่นนะ ยิบใส่กำมันตึงนวลนุกหนุย แล้วก็ย่างเหีย ตะนะเด้อ ขี้ซ่า ต๋ายไปเกิดเป๋นแมงบง อันยายนี่นะ ใจ๋ลูก กิ๋นกับดอกไม้ เฝ้ากับดอกไม้ กิ๋นเล็มเล็มเล็มกิ๋น งามลูก งามก็ว่าอั้น แหมคนนึ่งก็ไปนั่งฟังกะ ฟังกะ แล้วก็ต๋าก็ผ่อหน้าป่องหน้าต่างออกไป ตุ๊เจ้าเตสน์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลูก ไหว้แล้วหมด ปู๋จาไฟแล้วหมด ก็ต๋าผ่อป๋ายเก๊าไม้ ผ่อเก๊าไม้นั่น พดเก๊าไม้นี่ หูก็ฟัง หลับจิตต๋ายไปต๋ายจาก บุญก็ได้กะ จิตมันไปคล้องลูก ต๋ายไปเกิดเป๋นหยังอีก ไปเกิดเป๋นนก เกาะเก๊าไม้นั่น เกาะเก๊าไม้นี่ เหลียวไปหันใส่นกแป๋งฮังอย่า หันใส่นกกาบเยียะมาหื้อลูกมัน เนี่ย เดี๋ยวตั๋วปู้ฟักไข่หั้น อ่ะ ตั๋วแม่น่ะก็บินไปเสาะหากิ๋น เปลี่ยนกั๋นไปกั๋น เอาจิตก็ไปเกิดเป๋นนก เอ้า แหมคนน่ะมานั่งฟังธรรมอยู่ปื้น อันตังลุ่มนั่งป้อและแม่เหมือนกั๋น เอามือเหียอันขีดไปขีดมา ขีดในสาในบุง ขีดเต๋มอันปื้นวิหาร ขีดไปขีดมา เอาข้าวสารมาเขี่ยเล่นไปเล่นมา จิตต๋ายแล้ว ดับจิตต๋ายไป ไปเกิดเป๋นขี้เดียนอีกแหม